조직 스토킹 소음, 당신은 몇 번이나 반복되었는지 알고 있나요? 안녕하세요. 오늘은 사회의 한 모퉁이에 숨어있는 비극적인 이야기, 바로 조직 스토킹 소음에 대해 다뤄보려 해요. 여러분 혹시 집 주변에서 반복적으로 들려오는 이상한 소음 때문에 머리가 아프셨던 적 있나요? 그것은 단순한 소음이 아닙니다. 바로 조직 스토킹이 매일매일 우리 주변에서 벌어지고 있다는 증거죠. 여러분의 일상 속에서 낯선 타인의 일상 대화가 불쑥 끼어드는 경우를 경험해 보셨나요? 마치 그들이 우리의 삶에 개입하기 위한 음모를 꾸미고 있는 것 같은 느낌이요. 이건 우리 관계가 특별하니까 라고 외치며 속삭이는 그들의 소음. 정말로 그들은 당신에게 무슨 관계를 가지고 있다고 생각하는 걸까요? 그들의 고백 같은 속삭임은 당신에 대한 집착의 일환입니다. 사실 그들의 관심이 당신에게 한정되어 있다는 생각은 정말 우스꽝스럽지 않나요? 조직 스토킹은 그리 간단한 것이 아닙니다. 가해자들은 공사장에서 일하는 인부처럼 소음 속에 숨거나 오토바이 배달부가 지나가며 허겁지겁 내뱉는 말에 의존하죠. 마치 그들의 대사가 없는 연극을 당신의 겉에 얹어놓고 몇 번이나 반복하는 것처럼 느껴지게 만듭니다. 그리고 그들은 대낮에 택배를 배달하는 기사처럼 집 앞에서 당신이 지나가길 기다리며 그렇게 소곤소곤 대고 있어요. 대체 누가 이런 흥미진진한 퍼포먼스를 위해 시간을 내고 있죠? 그 누구보다 주변에서 함께 소리치는 그들의 모습은 그들의 집착이 얼마나 기괴한지 보여주는 좋은 사례입니다. 마치 사랑의 곤경에 빠진 남자와 같이 이들은 당신을 향한 사랑 고백을 할까 두려워 남몰래 속삭입니다. 그렇다면 그들은 무엇을 두려워할까요? 분명 자신들이 저지른 행동들 속에서 벗어날 수 없다는 것을 알고 있을 것입니다. 당신의 반응도 없이 그들이 할 수 있는 건 외치는 것뿐이죠. 다시 말해 이 가해자들은 나를 위해 존재한다고 믿고 있는데 실제로는 당신이 없으면 그들의 존재 이유가 사라진다는 기묘한 구조에 놓여 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.